ทายสบายดีทุกคน มื้อนี้ก็สิได้มาหว่านเมล็ดพันธุ์ผัก หลังจากที่ได้ตัดผักไปขึ้นแผงขายวันอาทิตย์ที่ผ่านมาแล้ว แปลงก็เลยว่าง แล้วแปลงว่างเราก็ต้องหว่านเมล็ดพันธุ์ชุดใหม่ลงไป แปลงก็เตรียมเรียบร้อยแล้ว แต่ก่อนที่หว่านเราก็ต้องไปเอาน้ำมารดเพื่อให้มีความชุ่มเย็นแก่แปลงครับ เพราะว่าพอถ้าเราหว่านแล้ว เราก็สิคลุมผ้ายาวเลย 3 คืน ว่าแล้วไปเอาน้ำมารดให้มันเปียกชุ่มก่อน เดี๋ยวเอาน้ำก่อน น้ำเราก็ใส่น้ำจากสาอโนบาต สาอโนดาตที่เราสร้างขึ้นมา น้ำเราก็อยู่โรงจอดรถนี่ น้ำเราก็อยู่โรงจอดรถ นี่คือน้ำจากสาอโนดาตที่มีใช้ตลอดทั้งปี น้ำที่